Where are you off to? Black bag. ఒక సీక్రెట్ బ్యాగ్తో ఎంటైర్ గవర్నమెంట్ని షేక్ చేసిన స్టోరీ విన్నావా? అయితే ఈ థ్రిల్లర్ని మిస్ అవ్వకు. నెట్ఫ్లిక్స్లో బ్లాక్ బ్యాగ్ అనే సిరీస్ పొలిటికల్ డ్రామా, మిస్టరీ, థ్రిల్, ఒక మాస్ కాంబో. పవర్ఫుల్ ఐఏఎస్ ఆఫీసర్, మిస్టీరియస్ బ్లాక్ బ్యాగ్, గవర్నమెంట్ సీక్రెట్స్, పవర్, బిట్రేయల్. డైలాగ్స్ కంటే సీన్స్లో టెన్షన్స్ ఎక్కువ. ఎవ్రీ ఎపిసోడ్లో ఒక షాకింగ్ ట్విస్ట్. అంతేకాదు లీడ్ పర్ఫార్మెన్స్ నెక్స్ట్ లెవెల్. అసలు నెట్ఫ్లిక్స్ కంటెంట్స్లో ఇలాంటి రా థ్రిల్లర్ రేర్ బ్రో. ఈ థ్రిల్లర్ ఆల్రెడీ చూసావా? షాక్ అయ్యావా? అయితే కమెంట్స్లో బ్లాక్ బ్యాగ్ అని టైప్ చేయి. ఇంకా థ్రిల్లర్ లవర్స్ని అటాక్ చేయి. అయితే ఇలాంటి సిరీస్ చూశాక సినిమా కంటే స్టోరీ కూడా పవర్ఫుల్ ఉండాలని అర్థమైంది. You asked how it works. To be with someone in this business, this is how.